এই, আমি তো লুকাইছি বে, তুই কোন বায়দি লুকাইলি? এ? এই, ইয়াল্লা গো, তুই আমারে দেখিলিছস নি রে, ও খাবিন্নি, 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 খাবিন্নি। ওই, ওই, দেখিলিলাম। তুই চুর, তুই চুর। দূর, তুই চুর। তুই চুর বে। আমি কইলাম না তুই চুর। কইলাম না তুই চুর, দাদা তো না, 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 ই খেলা না, ই খেলা বাদ। লুকাইতে, লুকাইতে, কোনটা খেলাইতাম, ক? লুকমান দিয়ে খেলতাম ভাই আর। তে কিতা খেলাইতাম, ক? হ্যাঁ? ও। কিতা খেলতাম না? আগে কুতকুত খেলাইছি, অখন আর কুতকুত খেলতাম না। হ্যাঁ। এক কাম কর, আমার মাথাত যত বুদ্ধি অইলে প্রকাশ করি না। আচ্ছা। আয়, মুরগির লড়াই খেলাই। আচ্ছা। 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 তুই মুরগি, আমি মুরগা। ধরিস। তুই মুরগা, আমি মুরগি নি? হয়, হয়। আচ্ছা। আয়। ল। খাবি না, খাবি না। মরি গেল? তুই তো মরি গেল, তো ফালাইছি আমি। কিতা রে? এই, ই খেলা, ওরা রে। ও খাবিন্নি, খাবিন্নি, কবিস নি, কবিস নি। আমারে নু ধাক্কা মারি ফালাইছস তুই। আমারে তুই মারছস না নি? দূর, আগারলর ফুটি। তোরে মারতাম কেনে? তুই আমার বইন না নি? এই, ইতা খেলা মানে ওলা খেলা অয় না, ও ধাক্কা মারলে হরি যায়। দূর। ইতা মারামারি নায় বে, ইতা খেলা। আচ্ছা, করছস নি? ওই, ওই। এক কাম কর, এখন আমি তোরে ফালাইমু, তুই পড়ি দিবে লগালগি। আবার খেলতে নি? আবার খেলাইমু। আয়, আয়। আয়। ও মাই, ও মাই, ও যা, আবার ফালাই দিছে আমার। ও বাবা, ও বাবা, ফালা, ফালা, ফালা। এই। দে, এই, জানি চাবি। ইটা কিতা করে? তুই আমারে মারস কেনে গো? কিতা লাগি মারস? এই। এই, আমার বুড়ি। তুই যদি আমার লগে খেলতে পারস না, তে আমি কিতা করতাম? আমি তো মারি নিছি, তুই মরা, তুই মরা, মরছস তুই, তুই মরা, তুই মরা। তুই মরা। তুই মরা। দুইবার ওলাই দিছ, তুই মরা। তুই মরা। আমি মারি দিলাম, তাই কারণে। ধরো, তুই আমার ঘরে, ঘরে, ঘরে। ও মাই গড, ও মাই গড, ও মাই গড। তোরে, তোরে, তোরে আমি দুনিয়ায় তুকাইয়া তোরে পাই না। তুই আমারে যন্ত্রণা দিও, যন্ত্রণা দিয়া কেনে? এই, এই, কিতা? এ রে বাবাজি, তুমি আইয়া আমার গালর মাঝে চড় মারি দিলায়। তুমার ফুড়ি আমারে খেলতে পারে না, তো আমি কিতা করতাম? এ রে, অখন তো গালো দিছি, মাথা ফাটাইছি না যে অখান তোর বালা। তোর বাপে আর তোর মায় মিলিয়া লাগাইছতটা কিতা? লাগাইছতটা কিতা? আর আমারে ঘরো কইছি থাকতে, ঘরো থাকতে। এই, গেলে নি না, মাথা ফাটাইলিতাম। কেনে? আমি যাইতাম কেনে? আমি অনো খেলতাম। এরে বাবাজি, তুমি আমার বাজি আর আতর মাঝির ব্যবহারের কথা কও না, তারা কিতা দুষ করছে? এ রে, ইখান তোর কল্লাত তোর মগজে হামাইতো নায়, তোর মগজে ইখান হামাইবো কিলা? এরে হেই, তোরে আমি বাড়িয়াইতে বাড়িয়াইতে বাড়িত লইয়া যাইবা। আজকে দেখমু, তারা বাড়িত থাকতো, না আমি বাড়িত থাকতাম, না তুমরা থাকতায়, তুমরা বাবা, বাবা, আমরা খেলিলাই বারে একটু। খেলা? খেলা আরো? আরো খেলা না, না, না। আমি না, গেলা, গেলা, গেলা। ও রে বাবা, দুটা, তোমার চোখে কম দেখো রে বাবা, বুড়ো। আমার চোখে কম দেখি, তোরা কইছে আইতে না। এই, জুতা লো, জুতা লো, জুতা লো, জুতা লো। আয়, আমার লগে আয়। এলু, আর তোরা খেলাইয়া যাবে। কিতা? এলু খেলাইতো, এলু খেলাইতো, এলু খেলাইতো। এ বাবা, এ বাবা। বাবা, তুই খেলাইলাই না। আজ কিবা বাড়ি যুদ্ধ, আজ কার কি বাড়ি? আয়, আয়, আয়। দেখলায় না, আগামীর আলো। কি এক হালত লাগাইলো বেটা, অনর মাঝে আইয়া। মারিয়া ধরিয়া রাখের না আমরারে। ওই যে এলুরে নিল, কি অখন কিতা করতাম না। অখন আমি কার লগে খেলাইতাম? আগালার লুয়া। না, আমি আমার একলা একলা খেলাইমু। বুঝলে না, এটা মনে করো অন্য এক গুণাই নি। আয়। মাতিস না, মাতিস না ভাই। ও ভাই, ও ভাই, ও ভাই। পাঠাই নিতে বলে, এই, এই, অলি। ও আব্বা, কিতা অইছে? আব্বা তো খেলাত গেছে, তুমি তো আন্ডা টানি আন্ডাই নি। খেলা? তাই খেলা? এই, এই, অলি মিয়া, এই, কিতা কই? ও গো টুমাইয়া বাবা, বুলু মিয়া মারতে মারতে আমারে লইয়া আইতইন, আমি খেলাত আছলাম। ভক্তটারেও মারতো, এখন তাইনও মারতইন। ও আফা, তুমি আর কান্দিও না, আমি ই বিষয় দেখরাম। এই, তুই কিতা দেখতি? তুই দেখতে তা কিতা? অলি, এই অলি, কই বে? হুতায় না নি তার? আমি যে ডাকি, তার আচ্ছা, কিতা অইছে? কিতা অইছে বারাও কিতা মে? তুমার ফুয়ায় লাগাইছেটা কিতা? এরে, তুই সাফ সাফ কইয়া দিলা চাইন। তুই বাড়িত থাকতে না, আমি বাড়িত থাকতাম। তোর ফুয়ায় যে আমার ফুড়িরে মারলো, আমি না করছিলাম ওগুরে বাড়িয়ে যাইতো না। তোর ফুয়ায় কিতা লাগাইছেটা কিতা? ওগুরে বাড়িয়ে, বাড়িয়ে যাইতো না কইছি। তোর ফুয়ায় লাগাইছেটা কিতা? কইলাম তুই চুপ থাক। লাগাইছটা কিতা? তোর ফুয়ায় লাগাইছেটা কিতা? ও ভাইসাব, তুমি তো জানো রে বা, আমার ফুয়া কুতা সিধা সাদা। আচ্ছা, আমি বাড়িত আইলে তারে বুঝাইমুনে রে বা। ওই, ওই, আমি বাড়িত আইলে বুঝাইমুনে। তুমি বুঝাইতায়? তুমি কিতা বুঝাইবায়? ইখান বুরু মিয়ার বালা করি জানা আছে। আমি বুঝাইয়া পারছি না, আর তুমি কিতা বুঝাইবায়? এরে, ওয়ার্নিং করিয়া দিলাম কিন্তু, বুঝিলাইও। আর যুদি তুমার ফুয়ায় ইতা কাণ্ড করে, তে কিন্তু বাড়িত থাকতায় নায় গো, যাইতায় গিয়া। ও ভাইসাব, ই কামটা করইন না জানো ভাইসাব। আমি আমার বউর তা লইয়া কই থাকমু রে বা ভাইসাব? কেনে? বার করি দিলে কিতা অসুবিধা? আমার বাপর বাড়িত গিয়া থাকমু। মাই, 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 দেখরায়নি, দেখরায়নি, বেটিয়ে কিতা কর? হাঙ্গার বেটিয়ে কর গিয়া হনো থাকতে। বালা কথা, বালা কথা, হউর বাড়ি গিয়া থাকবে। তোর ফুয়ায় যুদি খালি আমার ফুড়িরে আর আত তুলে কিন্তু কচলাইলাইমু। বুঝছি, বুঝছি, তুমার দিয়া কুন্তা অইতো নায়। আমার ভাই আতর আলীরে খবর দেওয়া লাগবো। বিলাই, বিলাই আনতে। আর না বিলাই, বিলাই থাকি আমি সাবধান থাকমু। আস্তা দেওয়ার সুযোগ দিতাম নায়। ও চাচি, ইতা কিতা লাগাইলায়? ঘরো যাও চাইন। ও আব্বা, তুমি বাজারো যাও, বাজারো যাইতে আছইন। আফারে দেও। আফা ঘরো। ও ভাই আয়, ও ভাই আয়। যাও কি তুমি? ও ভাই যাও। আর মারিও না। ও ভাই যাও। দেখরায়নি, দেখরায়নি। আর যদি বাড়ি গেতে তোরে দেখবে। আওতে। না, আমি যাইরাম। ওই যে গেল মুক্তসর। কই যে গেল? তোমার তো। তোমার ফুয়া দিয়ে বা। এই লাড্ডু। এ ভাই। ই বাড়ির ফুড়ি ইগু যদি সুন্দর আছে, তুই আমার খবরটা আমারে দিলে না কেনে? ভাই, তুমি তো জানো, আমার মনো থাকে না আর ভুলিলাই। তোর ভুলবার লাগি আমার লগে রাখছিলি। কিতা করবো, আমি ভুলিলাই তো, কিতা করবো? ওই, যখন তোর পেটো খিদা লাগি যায়, চার দোকানো বইয়া যখন চা বিস্কুট খাওয়াই, পেট ভরাই, ওই, মাগনা খাওয়াই নি? হ্যাঁ? আমার লগে রাখি মাগনা নি? না রে বা ভাই, আমার পেটে বড় ডিস্টার্ব করের, আর মনে মনে ভাবছি আর ইদানিং চা খাইতাম না, কফি খাইমু। ওই, লাড্ডুর লাড্ডু, তোরে মাইনষে এমনে যে গুড্ডু কয়, গুড্ডু এমনে কয় নি? এই, তোর কিতা প্রমোশন অইছে না ডিমোশন অইছে? আস্তা যে চার থাকি একবারে উপরে দি উঠিয়া কফিত গেলেগি। না, চিন্তা করলাম, খাইতাম যেবলা বালা জিনিস খাই, আর বাদ জিনিস খাইয়া পেট নষ্ট করিয়া লাভ নাই। ওই, তুই কিতা গবেষক অইছিরে নি? হ্যাঁ, যেভাবে মাতরে লাগের চা থাকি কফি উন্নত, ইখান তুই গবেষণা করি বার করছস, হ্যাঁ? কিলা বুঝতাম তে, নিজে নিজে চিন্তা করি দেখলাম, চা থাকি কফি মজা লাগি, কফি খাইমু। কফি খাইতে? খাওয়াইমু তোরে কফি। জি। তোরে কফি খাওয়াইমু, আট। আট। যে কাম দেয়, হি কাম পারে না, খালি কফি খাইতে। কফি খাইতে। কফি তোরে খাওয়াইমু আমি। আজকের ভিতরে আমার খবর না দিলে। উদার কেনে দে, কফি এক কাপ খাইতাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারে মনে হয় আমি চিনছি না, চিনছি না লাগে। না, না, চিনবা কিলা? চিনবা কিলা? আমি যদি পরিচয় না দেই, আপনে আমারে চিনবা কিলা? ও আচ্ছা, তে তো এখন একটু পরিচয়টা দেউক্কা। ওই, ওই। অখন যখন কইছইন না নি, আমি পরিচয় দিতাম, পরিচয় তো আমি দিমু। আমার নাম আতর আলী, আমি অলি মিয়ার সম্বন্ধিক। অলি মিয়ার সম্বন্ধিক? জি অয়। সম্বন্ধিক অলি মিয়ার? ও, মানে অলি মিয়ার বউর ভাই? জি অয়, জি অয়, জি অয়। বিয়ার জন না হেঙ্গার জন? মানে? বুঝলাম না, কিতা কইতা চাইরা? ও ভাই, ই পেঁচাই অইছে গিয়া না কইয়া সরাসরি কইলাও না নে। আমার নু আবার কফি খাইবার সময় অই গেছে। ওই, কফি খাওয়ার সময় অই গেছে, যাইমু গি অখন। একটু ধৈর্য ধরউক্কা। ভাইসাব, পরিচয় জানতে অইলে ইতিহাস টানা লাগে, এর লাগি টানা শুরু করলাম আর কি। ও, আচ্ছা। ও ভাইসাব, বেশি বুদ্ধিয়ালি করা বালা নায়। হেষে নু বিলাইয়ে আশ্রয় লইবো, বিলাই থাকি সাবধান থাকইন যান। দেখো, কারে কিতা কয়, হ্যাঁ? আমি মাইনষরে বিলাইর আছর দেই, হে আমারে বিলাইর আছরর ডর দেখায়। ভাইসাব, কিছু চিন্তা কররা? না, না, চিন্তা কররাম না। আপনার দেরি অই যার, অখানউ চিন্তা কররাম। যাউক্কা। ওই, ভালা থাকইন গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, ইগুর মাত কথা তো সুবিধার মনে অইলো না, বেটা মনে বালা না বেশি। সুবিধা বা অসুবিধা হোক, ইখান আমার দেখার বিষয় না। ইবা আমার কফি খাইবার সময় অই গেছে, আইওগা কফি খাইতাম। তোর এখন কফি, কফি, হাট! খালি মারইন না ভাই, চা থাকি কফি দিতলাম, মনে করলাম এটা সম্মান ভালো, খালি মারইন না আপনে। শোন না, শোন মনে কর, শোন মনে কর। হেলু রে হেলু, তুই তোর বাপরে দিয়া আমারে মাইর খাওয়াইছো। ও মাই গো, এখনো না ওরে নাইনি। লাখ, মখতসরর যে বুদ্ধি, কিন্তু প্রকাশ করি না। আইজ প্রকাশ করিনি, আইজ প্রকাশ করিনি। কিতা করা যায়, কিতা করা যায়, কিতা করা যায়? পাইছি। আইজ বাসাই নিব। মুত্তিয়ে একবারে বাসাই ফালাই দিবে সামর। বুড়া, বারোই যাইতায় না নি তুমি? তোমার কোমর ভাঙতো আইজ, রাখো। ও ভাই গো, ও ভাই গো, ও ভাই গো, ভাই, ও ভাই গো, ভাই, ভাই গো, ভাই। আ, কাফিন্নি, কাফিন্নি, তুই আমরার দুয়ারো মুতাত করতে পারছ না? এই, তুই আমার এদিকে আগে কি লাগে রে? আগালা রুড়ি। কাফিন্নি, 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 কাফিন্নি। কিতা, কিতা, কিতা? এই, আমরার দুয়ারো মুতে। ও, বাবা, তোর মাই কেউ দেখছো নি? ও দেখছো নি, এলুর আলো। মখতসর না, ও আরো জোরর মানুষ। এর লাগি বাটি উড়াইয়া মারি দিছে নি। ও চাচি, তে কিতা করতা? কুনু বালা মাইনষে আইয়া মাইনষর দরজার সামনে পেশাব করে নি? পেশাব না গো, মুতিছে। কাফিন্নি, কাফিন্নিরে দিছি একবারে জাগা মতো। ও বইন, আমি অউ মাত্র বাড়িত আইয়া হামাইতে না হামাইতেউ যুদ্ধর মাঝখানো আইয়া পড়ি গেলাম। বিষয় কিতা? ও ভাইসাব রবো, তুমি আইছো অখন, তুমি দেখো, আমি আর সংসারো নাই। ও মামা, আপনে তো আইছইন, নিজর চউখে দেখবা নে, কে দোষী আর কে নির্দোষ। এমনে এমনে মাতছি না বা মামা, জানো নি এ কিতা করছে? আমরার দুয়ারো আইয়া মুতি দিছে, এর লাগি বাটি দি দিছি। কিতা রে মখতসর? হ্যাঁ? আচ্ছা, বাগনি, আমি যেহেতু মামু আইছি না নি বাড়ি, আমি ইটা দেখিয়া দিমু। মখতসর, ঘরো যাও, দুষ্টামি না, ফাইজলামি না, এই, চাইতে হালে কিতা? ঘরো যাস না। যাও গো, ছোট মামি, যাও। ও ভাই, ও ভাই, ও মাই গো! ও উনি। কিতা? দুকাইছো নি? কই? পিটি, আমি দুকাইছি, ও নো। না রে। বাগনি। দেখ মনে বাদে। মাই। আয়ো, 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 ও মাই। আয়ো। তুমি বাবা কাফিন্নি, কাফিন্নি। তাও তোমার কয়দিন লাগা, তাল ধরো কেন, মাই গো, মাই। হায় রে হায়, জীবন মনে হয় থাকতে মরি যিমু। ই যন্ত্রণার মাঝে কিলা বুরু মিয়া থাকবা? বুরু মিয়া যন্ত্রণায় জর্জরিত অইতে অইতে কুনানো যে পড়িয়া মরি যিবা, ইতা তারার খেয়ালও নাই। আর আছে হামড়া হামড়ি, হামড়া হামড়ির মাঝে, এই হামড়া হামড়ির মাঝে কিলা, কিলা রে বাড়ি মাথাত দিত আর মারি ফালাই দিত। হায় রে হায়, কিলা থাকবা? ই ঝামেলার মাঝে থাকবা নি বুরু মিয়া? মনে হয় না। ও ভাই, হ্যাঁ, ক। একটা কথা কই আপনারে, বুঝছো নি? ক। কফি খাইয়া আমার নিশা অই গেছে, বুঝছো নি? আর এখন কফি না খাইলে আমার ঘুম অয় না। অইছে, আর নিশা দেখাইস না। ও ভাই। ফেনফেনি না করে গান ধর, গান ধর। গান ধরতাম নি? আয়। হুনউক্কা। অগ্নির মতো জ্বলছে আগুন। বাহ। আমার পুরা বুকে। আহ। জানি না বন্ধু কেমন আছো। বাহ। বিলাই থাকি, বিলাই থাকি সাবধান অওয়া লাগবো। শুধু তোমার কারণে আমি গান গাই। বাহ, বন্ধ কর। কিতা অইছে? কার কারণে তুই গান গাস? হে কার লাগি গান গার পরে হুনবায় নে। তুমি একলা একলা কার লগে মাতিয়াও, কিতা মাতিয়াইরায়? আর কইস না রে ভাই, যে ঝামেলার মাঝে সময় যার আমার, বুঝছত নি, তোরে বুঝাইতাম পারতাম না। আমার ফুড়ি হেলেন আর সুমাইয়া, বুঝছত নি, ই দুগুর মা মরা বাদ থাকি ইতারে লইয়া আমি যে কষ্ট করি সময় কাটাইরাম, আল্লাহ ছাড়া কেউ কইতো পারতো না। কিন্তুক রে ভাই, অউ যে অলির হুরুতাইন, অলির হুরুতাইন্তর লাগি, বুঝছত নি, আমার হুরুতাইন্তে শান্তি তো দূরর কথা, আ করতো পারে না, বুঝছত না নি? অউ যন্ত্রণার মাঝে আছি, অউ মাতরাম আর কি। ও, অউ কথা নি? হ্যাঁ, তুমরার বাড়িত তো আবার রেকর্ড আছে। তুমরার বাড়িত তো আবার বউয়াইন বাঁচইন না। হ্যাঁ, অলি মিয়া কিন্তু এক কাম করিলিছে, দ্বিতীয় বিয়া এখান করিলিছে। তুমি তো আর পারলায় না। এরে, বুরু মিয়া ই কাম করতা পারইন না। হাতর মা আইন্না হুরুতাইন্তরে মা ডাকাইমুনি। ইখান বুরু মিয়ার সম্ভব নায়। ইখান বুরু মিয়া করবা কিলা? এর লাগি তো কই তুমার শক্তি কম, কারণ তুমার জনসংখ্যা কম, জনসংখ্যা বাড়াইতায়। একটু আগে দেখছি অলম মিয়ার হমন্দিক তুমার তান বাড়িত যাইরা, তার জনশক্তি তো আরো বাড়ি গেল, তুমার তো বাড়াইতে অইবো নায়নি, সমান সমান অইতে অইলে। হে আমার হতাই ভাই, হে হমন্দিক, এই, এ তো আতর আলী, আতর আলী আইছে, হে? না, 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 তোর লগে সময় নষ্ট করা যাইতো নায়। হারছে কিমান, বেড়া লাগাইয়া হারছে কিমান, দেরি করা যাইতো নায়। যাও, যাও, যাও। বিলাই গিয়া সামলাও। খালি তো আছর মারিয়া দিলাও। ওই, গান ধর। আমি গান ধরতাম না, তুমি অখন গান ধরো। আমি ধরতাম। ধরো। ধরো, গান ধরো, বলো। ও সোনা বন্ধু রে, তোরে ছাড়া পরাণ বাঁচে না। ও সোনা বন্ধু রে, তোরে ছাড়া পরাণ বাঁচে না। এই রে, বুঝলাম না। হি? বিলাই থাকি তো সাবধান অওয়া লাগবো। এসে আশ্রয় দেওয়া লাগতো না। বিলাই নিজে চালান ধরা লাগবো। আতর আলী, আতর আলী রে। ও ভাইসাব, অখন আমি কিতা করতাম পারি? অখানতা কও চাই। ওই কবুল, ঠিকউ কইছো। আমি যখন ই বাড়িত আইয়া পৌঁছি গেছি, যুদ্ধর ময়দানো যখন পৌঁছি গেছি নানি, এর একটা সহজ সমাধান আমি করিয়া যাওয়া লাগবো। কিতা কও ভাইগনা? এরে, অউ মুহূর্তটা তো অবশ্য এক কাপ গরম চা অইলে খারাপ অয় না, বিলাই তো সামাল দেওয়া লাগবো নানি। ভালা অয়। এরে মামু, আমার এখান কথা আছিল, বুঝছো নি? আমার মাথাত নানি, যে বুদ্ধি, খালি প্রকাশ করি না। এরে, সাজি বুরু মিয়ারে নানি, মার্ডার করি ফালাই দেই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও ভাইগনা, হাছাউ তো তুমার মাথাত বুদ্ধি আছে। এরে, তুমার বুদ্ধি কয় কিতা জানো নি? চিন্তার বিষয়। বিলাই সামলাইতে পারবায় নি? ও ভাইসাব, ই শীতর কথা কান দিও না। আমিও তার বাপরে বুঝাইতা পারি না। তে এক কাম করো, তুমি যখন আইছো নানি, ই সম্পত্তি একটা ভাগাভাগি করিয়া দিলাও। আমি ইনো থাকতাম চাই না, যাইতাম গি। ওই, ও যাইতায় না কুনানো? এ, মুখ বন্ধ কর, তুই মাতিস না। ওই ভাইগনা, তুমি মুখ বন্ধ করো। আমার কাছে প্রশ্ন ছাড়া অইছে, আমি ইখানর উত্তর তুকাইয়া বার করমু। এরে, এরে কবুল, আমার কথাখান হুন। আমি ভাইসাবর লগে আগে মাতি দিয়া, কেমনে বিলাই সামলানি যায়, কেমনে বিলাই থাকি সাবধান থাকা যায়, অখান আগে দেখা লাগবো। আচ্ছা ভাইগনা, তুমার মাথাত তো বাক্কা বুদ্ধি আছে। ও, জি, আমার মাথাত যে বুদ্ধি। আচ্ছা, তুমরার ঘর থাকি তুমরার চাচার ঘরর দূরত্বটা কতখান দূর অয়? 1 ফুট। কতখান? 1 ফুট। কতখান? 1 ফুট বা। 1 ফুট কতখান? ও, ওরা আমার আত দিয়া এক আত। ভাইগনা, তুমি ফেল মারছো। তুমার যে বুদ্ধি, ই বুদ্ধি বুঝছো নি? ফুরকিত গুজলো লামলে, তলে মাছে তুবড়াইয়া খাইলিবো তুমার বুদ্ধি সহ। বুদ্ধি আছে না মামা বুঝি। আমার যে বুদ্ধি, এরে, প্রকাশ করি না, ওর করতাম নি। প্রকাশ অখন করিও না, জমাইয়া রাখিও, কামো লাগবো। এরে গো বুদ্ধি, ও মখতসরর বাপরে লইয়া বইয়া, আমারে লইয়া বইয়া, ইখানর একটা সমাধান করমু আমরা। তুই কুনু চিন্তা করিস না। আমি তো আইছি না নি। দরকার অয় হকলটিরে লইয়া যাইমু, দিবা কিনা যাইতে রাজি আছো নি? ও, ওই, কাপড় উপড় আছে তো রেডি। ও, বাগান লড়ুয়া আজি। ইদিন আমারে মারছে, বুঝছো নি? ইদিন তার ফুরি রে আমি। না, না, চিনে না তো। চিনে না তো আতর আলীর ভাইগনা। ও, অয়, অয়। আতর আলীর ভাইগনা হুনলে মনে করো কাঁপলো নে। ও আপা, তুমি যে ই কথায় কথায় মখতসর ভাইর লগে খালি মাইর করো, তাইন কিতা আমরার চাচার ঘরর ভাই নায় নি? ভাই অইলে তোর ভাই, আমার হে ভাই অয় না, উঙ্গা কাপিন নি, কাপিন নি, কবিস নি, কবিস নি, ইগুলা আমি দেখতাম পারি না গো। ও আপা, তুমি ইলা মাতরায় কেনে? তাইন আমরার চাচার ঘরর ভাই অইলে কিতা অইবো? তাইন আমরার রক্তর নানি? আমারে এবলা কথা কইলায় নি, তাইন যদি আমরার রক্তর অইতা, তে আমার লগে লাগালাগি করলো না নে গো, কাপিন নি, কাপিন নি, আমারে কথায় কথায় যে মাইর মারে গো। ও আপা, তুমি যেলা, মখতসর ভাইও তো অলা, ইতা লাগালাগি বালা নায়। আমি লাগালাগি করবার বালা না, কাপিন নি, কাপিন নি, কাপিন নি, আমি তার মানে, ও বাবা, বাবুর মিয়া কাপি তার দিমু। তুই খালি তার পক্ষ লইয়া লইয়া মাতস, উঙ্গা কাপিন নি, কাপিন নি। ও আপা, ইনো পক্কা পক্কির কিতা অইলো? যেখান হাছা অখান তো আমি কইছি। তো কিতা অইছে? উবা কয় কাপিন নি, কাপিন নি, বাবা বুরু মিয়া কা। বিচার দিমু, পক্ষ লইয়া মাততে নানি। বাবা আইয়া নানি তোর পিঠির মাঝে গুম্মুর, গুম্মুর, গুম্মুর করিয়া খেত বাগো কাপিন নি, কাপিন নি। ও আপা, আব্বা আমার মারুক্কা আর কাটুক্কা, কিচ্ছু করতে পারতা নায়, আমি ন্যায়ের পক্ষেও থাকমু। আব্বা, আমারে মারে, টাকা টাকা কিচ্ছু করতে পারতা না। আব্বা করে রাখতে রাখতে কাবিন, কাবিন, আমি তোমারে বললাম। ও কাবিন, কাবিন, ও কাবিন, কাবিন। আয়, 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 আয়। দূর হ, পাগল ছাগল তুই এলাই আমার কাছে। আয়, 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 আয়। বিলাই, বিলাই থাকি কিলা সাবধান থাকা লাগে, ইখান বুড়ি মিয়ায় বালা করি জানইন। কিতা বিষয়? আতর আলী আইলো, বারোয়ও না, দেখিও না। কিতা নাটক লিল মরে কুনু কি? আইবায়, আইয়াও কিতা করবায়? ইখান তো বালা করি জানাউ আছে আমার। ভাইসাব, আপনে যাউক্কা। আমি যাইতাম নি? ও, আমি পিছে আইলাম, যাউক্কা। আচ্ছা, তে আউক্কা। হায় রে হায়, অখানউ কইতাম চাইরাম। আসসালামু আলাইকুম ভাইসাব, বালা আছইন নি? বালা, বালা কিলা থাকমু? কেনে? কারণ বিলাইয়ে আছরায়, বুঝছো না নি? বিলাই থাকি সাবধান থাকতাম চাইরাম। অয়, ইখান অবশ্য ঠিক কইছইন। তবে আমি যে কুনু জাগাত আছরাই না, জাগা বুঝিয়া আছরাই। ও কিতা গো, অখানউ কইতাম চাইরাম। আমি তো বুঝরাম, বিলাই যে ঢুকি গেছে, অখন বিলাইয়ে খালি আছরা মারার সাথে সাথেউ আমি সাবধান থাকতাম অইবো। এরে, দেখবায় নে, ভাইসাব আইছইন যখন, একটা সমাধান করবা। আচ্ছা। জনাব আতর আলী সাব, তো আপনে কিতা মনে করিয়া, কউক্কা চাইন, ফরমাউক্কা চাইন। কেনে, আমার ভাই আইলে সমস্যা অই যায় না কিতা? সমস্যা? সমস্যা কুনতা নায়। যে বাড়িত হাঙ্গার বেটি অইলো গিয়া ঘরর কর্তা, বুঝছো না নি? ই বাড়িত তো সমস্যা থাকবো। ভাইসাব, রাগ করিও না। আমার বইনে মনে অয় বালা করি কইতো পারছে না। আপনে রং বুঝিলাইছইন। আমি বাকিগুলা বালা করি উদাহরণ সহ আছরাইয়া বুঝাইয়া কইমু। আপনার আর আছরানি লাগতো নায় জনাব আতর আলী। আছরানি আমিও চিনি, আমিও আছরানি, কিলা আছরাইন, ইখান বুড়ি মিয়ায় বালা রকম জানইন। ওই, ওই, হাছা মাতিলাইলে খালি আপনার দোষ অই যায়। এরে, তুই মাতো কেনে? ইনো ভাইসাবে মাতরা না নি? ওই, ওই, হাছা কথা তো। ইনো বুড়ি মিয়া থাকবো কিলা? ভাইসাব। বুড়ি মিয়া থাকার তো কুনু দরকার নাই। ভাইসাব, আমার কথা। এই, আমার অজুর পানি উঠি দে। এরে, ভাইসাব। আর ভাইসাব নাই। এই, এই, ইনো আছরা মারলে কেনে? ইনো তো আমি মাতরাম। ওই, ভাইসাব তো হাছা কথা। আগুরা। যে কুনু জাগা খালি, যে কুনু জাগা মাত। ভাই, অখন কিলা কিতা? আমি পড়ছি আর কি যত বিপদ। আমি কেউর লগে মাততাম নায়। আমি কেউর লগে মাততাম নায়। কেউ মাতবার অইলে মাতবা, না অইলে নাই। মক্তদরেও মাততা নায়। মক্তদরও যত রাগ। রাগো পানি ঢালিলাও। হেলুর রাগও কম নায়। হেলুও মাততা নায়। এরে, এরে হেলু, মুখ পুড়াপুড়ি করিস না কইলাম। আমি কিন্তু ইতা সহ্য করতাম পারি না। দেখলাই না, এই, এই, আমি কিন্তু আগে এখন লগে পারছি না। দেখো হেলু, তুমরা দুই মাথার দুইজন কেনে, হ্যাঁ? একজন ইন্ডিয়া, একজন বাংলাদেশ। আমি রাগ করছি। রাগ করছো? আমিও রাগ করছি। কেনে? রাগ কেনে বুঝাই নি? ও ভাই আও। ও ভাই আইতাম নি? অয়। হোসাই কিতা রাগ? এরে, তাই নানি, আমারে বাড়ি দি মারছে। হাসানি। আর চাচায় আমারে কুদাইন গাইল্লাইন। খেলাত গেছিল না নি অখন? খেলাত গিয়া আমারে ফিরছে। হাসানি, কামটা তো তারা বালা করছে না। এরকম আমার একটা বুদ্ধি লো। কও, কও, কিতা বুদ্ধি? একটা লাঠি লইবে, বুঝছস নি? মোটা। মোটা, আচ্ছা। এর বাদে তোর চাচা যে বুরু মিয়া, বুরু মিয়ার মাথার মাঝে এমন বাড়ি দিবে, এবারে ফাটাই লিবে। বাড়ি দিতাম নায় নি, এক কাম করিলিমু। পেন্দা লইয়া নানি, আর চাচার মাথা ফাটাই ফালাই। এরে, আমার নানি যে বুদ্ধি, অইলে প্রকাশ করি না। এরে ও, প্রকাশ করাত চাইস না, মাইনষে হুনিলিবা। ও কমর আলী চাচা, তুমি খালি অউ দুখ হুনলে অইবো নি, আমার দুখ হুনিয়া যাও। আইরা, আইরা। আব্বা। মনো রাখিস কিন্তু। ওরে, ওরে বা। ক, তোর দুঃখখান ক। সারা বার জানো নি, কম্পিউটার লগে খেলা গেছিলাম, এ নানি আমারে দিয়ে ধরে ধরে পিটছে। হাসানি। হ্যাঁ। তুই তো মখতসর বালা মানুষ নায়। বাবা। এক কাম কর, চাচার বুদ্ধি ল। কও, কও। তার আব্বা আছইন না নি? একটা লাঠি লইয়া বড় শক্ত দেখিয়া, বুঝছস নি? লইয়া মাথার মাঝে ঠাস করি বাড়ি মারবে। আচ্ছা, আমি পারমু, কুনু সমস্যা নাই, এক বাড়ি মারি কল্লা ফাটাই দিমু। দাদা গুডাইন তো, কুনু সমস্যা নাই। আমিও। এই, এই, তুই আছস কেনে? আমি তো কইতাম না, কইতাম না, তুই কেনে আছস? কিতা লাগাইলায় রে ভাই তুমি ইনো বইয়া? কইতাম এক কাপ কফি খাইমু, রওয়ানা দিলাম। আও ভাই, যাই আমরা। আও। উবা, উবা। তে যাইগি আমি। যেলা কইছো না। যাইগি, মখতসর। আচ্ছা। যেলা কইছি, মনো রাখিস। আচ্ছা, আচ্ছা, মনো রাখি। ও, মনো রাখি। আয়। ও রে সুমাইয়া গো, ও হেলুরে কইস বার অইতো না, বুঝছত নি? বাড়ি থাকি বার অইলে কইস টেঙ্গু ভাঙ্গিলিমু। বাড়ি থাকি বার অইতো কিতার লাগি? আয় রে হায়, দেখিস বার অইতো কেনে? কিতা, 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 কিতা? ও মাথা মারি দিছে রে, মাথা মারি দিছে রে, মাথা মারি দিছে রে। হ্যাঁ, হ্যাঁ। কিলা কিতা অইলো? আল্লাহ রে বা, আমি সব সময় কই বিলাই থাকি সাবধান থাকতা। আছড়াইলো কিলা, আছড়াইলো কিলা? না, না, বুঝছি। ই বাড়িত আর থাকা যাইতো নায়। আমার জানোর কাম শেষ। লউ পড়ের মনো। ও চাচি, ই বাড়িত খালি কও থাকা যাইতো না, থাকা যাইতো না। থাকার লাগি আইছো না নি? বাবা বুলু মিয়া, আমার কুনু দুষ নাই। ওই যে বিলাই কমরুদ্দিন আটানে, হে আমার লাগি গিয়া দিতে বা, ওই বা। কিতা কইলে তুই? তোরে কমরুদ্দিন বিলাইয়ে কইয়া দিছে নি? এরে ও বাজি, ও আতর মাইজি, আমার কুনু দুষ নাই রে গো। ও কমরুদ্দিন বিলাইয়ে আমারে হিকাই দিছে, এর লাগি আমি বাড়ি মারিছি। বুঝিলাইছি, বুরু মিয়ায় বুঝিলাইছইন। গাঁও দেশ বিলাইয়ে ভরি গেছে, খালি গাঁও দেশ নায়, আমার বাড়িও, আমার বাড়িও বিলাইয়ে এমনে আছড়াইয়া আছড়াইয়া খালি কামড় মারতে পারের না। বিলাই থাকি সাবধান থাকা লাগবো। আর কিলা সাবধান থাকবায়? মাথা মনে কয় ফাড়িলাইছে গো, সুমাইয়া। বাবা, কিতা কইলা? তুমার মাথা ফাটি গেছে না নি? আমার কাছে আসছি, আমার বাবারে মাথা ফাটাইলিছে। এই হেলু, এই, খালি ইতা, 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 ইতা কিতা? তুই আমার আজির পিঠ ফাটাইছস। আজকে তোরে। হায় রে হায়, বিলাই যন্ত্রণা। এই, মাততাছ, মাততাছ। আমার মাথা, আমার মাথা আছে নি জাগাত? আমার মাথা জাগাত নাই, ওরে। আয় রে, ইটা দেখলাম তো। এই, গেলে নি, ঘরো গেলে নি? গেলে নি ঘরো? ঘরো যা। কোন এক বেজালর মাঝে আতর আলী ইয়া হামাইলা? ও ভাইসাব। তুমাতান সবরে আইজ এখানো কেনে করছি জানো নি? আমি একটা কথা কইতাম চাইরাম। কথাটা অইলো গিয়া, আমার হেলেনা আর সুমাইয়ার মা মরা বাদে, বুঝছো নি, আমি দুই নম্বর বিয়া কেনে করছি না, কেনে করছি না, অউ কারণে করছি না। আমি চাই না আমার ঘরো আইয়া নয়া কুনু বিলাই হামাউক, কুনু বিলাই হামাউক। ই বিলাই আমি চাইছি না। ওই মাথায় চক্কর দের আমার। এরে ও চাচাজি, আমার মাথাত নানি যত বুদ্ধি, অইলে আমি প্রকাশ করি না। এরে ও চাচাজি, ও কমরুদ্দিন বিলাইর কথায় নানি, আমি একটা ভুল করিলিছি। এরে ও চাচাজি, মাফ করি দিলাও রে বা। এরে, রে বাবা, টেঙ্গো ধরি টানিস না, ফালাই দিবে। এমনে মাথায় আমার কাম করের না, মাথায় আমার বনবনি করের। আচ্ছা বাবা, আমিও ভুল করছি বা, তুমি আমারে মাফ করিয়া দিলাও। চাচা, পাও দিয়া মাফ চাও। এরে, আমি কই কিতা ভাইসাব? আমি কিতার লাগি কই যে বিলাই থাকি সাবধান? কারণ আমার বইন অইলে কিতা অইবো? আমি কেউরে ছাড়িয়া মাততাম নায়। কারণ ঘরর বিলাইয়ে চালং নষ্ট করে। এরে, ভাইসাব রে বা, আমিও ভুল করিলাইছি, আমারে মাফ করি দিলাও রে বা। ইলা মাফ করা যাইতো নায়। ভাইসাবর পাও ধরি গিয়া মাফ চাও। এরে, আওয়া লাগতো নায়, আওয়া লাগতো নায়। আমি মাফ করছি, আল্লায়ও মাফ করতা, আল্লায়ও মাফ করতা, আমি তোমারে মাফ করছি। ছাড়ি দাও তুমি, মাফ করছি। মাফ করি উঠি যা, উঠি যা। এটা নেওয়া মাফ করি দিলে। ওই, একটা কথা আমরার জানা উচিত, হুরুতা হুরুতা দিয়া অহংকার করা ঠিক নায়, অহংকার করা ঠিক নায়। অহংকার অইলো কি খারাপ জিনিস, বুঝছো নি? অটাউ কইতাম চাইরাম, তারা একলগে খেলবো, একলগে গান গাইবো, একলগে মাইর করবো, অতা করবো, ইতা আবার তারা ঠিকও অইবো। হুরুতার মাইর লইয়া তো আমরা বড়তা মাইর করতাম পারি না। অউ যে ইশিরে মাথার মাঝে যেমন কামড়ার। এরে, সকলরে কইরাম, বিলাই থাকি সাবধান। এ মখতসর, তুমরার বাড়ি কমরুদ্দিন ভাই আইছইন নি? এ? ও নো বাবু, বিলাই আইছে ও নো। না, কাবলা মারি। ও সোনা মাই। ও সোনা ভাই, ও।